วัสดีครับพี่น้อง มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกรบ้านดงหมากไฟครับพี่น้อง ครับ มื้อนี้ก็สิพามาหาหน่อไม้ครับพี่น้อง กะมื้อวานฝนมันตกนะครับเนาะ ตกเบิดมื้อเบิดเว็นแล้วโลด มื้อคืนก็ตก มื้อเช้าก็ตกครับ นี่หัวก็เซาตก ก็เลยแวะออกมาเบิ่งว่ามันสิได้หน่อไม้บ่น้อ แม่นเขาเจ้าเอาไปก่อนแล้ว เดี๋ยวตามมาลุ้นมาเชียร์กันเลยครับพี่น้อง ว่ามื้อนี้เฮาสิได้หน่อไม้บ่เนาะครับเนาะ เบิ่งก่อนนี่ก่อน นี่ก่อน เบิ่งก่อน หน่อวันก่อนใช่ไหม หน่อมื้อนั้นมันบ่ทันใหญ่ ใหญ่แล้ว เออ มื้อนี้ใหญ่แล้ว เอาไปสับเอามา ใหญ่แล้วมื้อนี้ แข็งมาก แข็งโป๊กเลยบ่ มันใหญ่นำบ่ทันมั้งนี่ก่อน เพราะว่า ขนาดว่ามื้อนั้น ไปทาง เพียงใด เคลียร์มาได้อยู่ดอกนะ หน่อส่ำนี่แหละไปเฮ็ดหน่อไม้เสริมแซ่บ กินกับแจ่วกะปิ กำลังงามไปก่อน ส่ำนี้แหละ ต้มเสริมแซ่บ เดี๋ยวมุดเข้าไปเบิ่งทางในกัน มันคือว่าทางใน เขาเจ้าก็มาหาหน่อไม้มั้งนี่ก่อน คิดว่า นี่เจ็ด ฮะ บ่ รถคันเมื่อกี้ไหม พู้นพี่น้อง หน่อหนึ่งเห็นบ่ครับพุ้น ตรงนั้นน่าจะมีนะพี่กรณ์ เหมือนอะไรมันนูนๆ ขึ้นมาตรงนั้น แต่พุ้นพี่น้องเห็นบ่พุ้น ตั้งแต่เลยอยู่ไกลพุ้น ไอ้กรณ์ว่ามันตอไม้พะนะวะ เดี๋ยวเข้าไปเบิ่งนำกันครับ สวย งามนะครับเนาะ นี่ สองยอดว่างั้น ไม่ได้อร่อย น้ำก็หลายหลาย ป้าบิ้งว่าทางนู้นมีรอยคนสับด้วย เหมือนรอยเขาสับไปเมื่อกี้ แสดงว่าก่อนนี้เขาไม่ได้เข้าสิงั้น ยังทำทั่ว คุณนะ หน่องาม เข้ามาก่อนนี้ได้ห้าหกยอดเนาะครับนี่ อันนี้ที่ว่าอยู่ในมันหั่น หากออื่นต่อ มีฮอยคนมาหาแล้วครับพี่น้อง ไปทางพุ้น ทางเก่าพุ้น โอเค ลืมใส่ถุง ทำไง พุ้น ทางพุ้น โอเค ไปทางนี้ แล้วแกก็มา แกบอกให้เลยไปทางโน้นก่อนเลย ทีนี้แกเดินไป แกล่วงหน้าไปหาทางโน้น แต่แกบอกว่ามันมีคนเข้ามาแล้ว ให้เราไปหาทางเดิม หักได้อยู่ ไม่ต้องขุด พุ้นอยู่ หน่อหนึ่งอยู่ ฟังทางพุ้นอีกก่อน เออ อยู่พี่ กอนี้ก็ได้สามสี่ยอดครับ ยอดบ่ใหญ่ปานใดดอก น่าจะเดินฝั่งนู้นแล้ว กว่าสิได้พุ้นนะ แน่นอนนี้เราหักก็ได้คือกัน หน่อสวยงามมาก ข้างในมีอยู่ไหม โอ้ ปลิง ฮะ อะไรนะ อะไรก่อน อะไรที่ มาได้ มาได้ สวย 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 พี่น้องครับ มาเบิ่งหน่อนี่เด้อครับพี่น้อง มันอาจจะมืดแหน่ มืดคักเลยแหละนี่ ลองเบิ่ง โอ้ย สวยงาม หนึ่งหน่อ เอาไว้ก่อน เป็นหน่อหนึ่ง เกินกอ ได้ไหม เบิ่งเวลา มาถึงไว้ก่อน หักกันนะ ไปเสียมมา ไม่ อันนี้จะเดี๋ยว นี่แวบๆ หน่อใหญ่ หน่อใหญ่ ก่อนอื่นแล่ปลาทู หน่อบักแตง แม่น ผู้เดียว มา สวยงามนั่น ในก่อนหน่อหนึ่งเห็นบ่ มาแล้วต้องบ่เห็น นั่น เบิ่งมือ เป็นแล้ว แกงเอาดิ เฮ็ดแล้วอะไรอะ ถ้าให้พี่มุดมาหาน่าจะไม่ได้สักยอดเลยเราว่า ขนาดอยู่แค่ๆ ยังไม่เห็น โอ้ หน่อนี้หน่อใหญ่เนาะ ครับ สวยงามครับ เป็นไง บ่มีเลยบ่ มีก็ออกมา เตียนครับ ฮะ เตียน เตียนเลย ตรงมาโน่นเนี่ย นี่ครับ แล้วเบี่ยงหาอย่างก่อนนี่ นี่แหมพี่กรณ์ ก่อนนี่แหม ดูยัง แหนงเลยพี่น้อง แหนง แหนงงามๆ ครับ ข้างในมีอีกอยู่พุ่น เอาจังไดล่ะบัดนี้ คืออยู่เลิกจ้ะ พุ่นแหนงหนึ่ง แน่ๆ พุ่น เออ โอ้ย น้ำ เอื้อ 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 เข้ามาก่อนนี่ได้จักแหนงแล้วนี่ หนึ่ง สอง สาม สี่ ห้า หก หกแหนงครับพี่น้อง นี่ งามๆ อยู่ ก็ไอ้ต้มเสื่อมกินกับแจ่วกะปิแล้วเนาะ แซ่บๆ มาเบิ่งผลงานมื้อนี้ครับ บัดนี้ ก็ได้หลายได้หลายก่อน มานำก้นเพิ่นยังวะ ฝนตกบ่ทันมีผู้มา ป้าบิงว่า นี่ขนาดฝนหยุดแล้วเรามาเลยนะนี่พี่กรณ์ ยังมีคนมาก่อนอีก นี่พี่น้อง มีแต่หน่องามๆ วันนี้ก็สิเดินทางกลับบ้านแล้วเด้อครับพี่น้อง ก็ได้หน่อไม้พอกินแล้วครับ ก็ถ้าเบิ่งคลิปจบแล้วก็ฝากเป็นกำลังใจนะครับ กดไลค์คลิปนี้ให้แหน่เด้อครับพี่น้อง แล้วก็ถ้าผู้ใดบ่ทันได้กดติดตามช่องก็กดติดตามช่องไว้ ถ้าเบิ่งคลิปใหม่ๆของช่องต้นกับกรณ์บ้านดงหมากไฟไว้นะครับเนาะ ก็เดี๋ยวจั่งค่อยพ้อกันคลิปหน้านะครับ สำหรับคลิปนี้ก็ลากันไปก่อนครับ สวัสดีครับ ไป ไป กลับบ้าน เสียม